কিয়ামতর ময়দানত, ময়দানে মাহশরত অনেক বড় বড় জালেম অল, দুনিয়ার মইধ্যে যারা জুলুম গরিগে, অন্যায় গরিগে, নিরীহ মানুষ অলরে হষ্ট দিয়ে, যারা নাকি নাফরমান আছিল, বড় বড় কাফের বেঈমান অল, ইতারা যেত্তে ময়দানে মাহশরর মইধ্যে যাইবো, আল্লাহর সামনে যেত্তে দণ্ডায়মান অইবো, আল্লাহর সামনে যেত্তে নাকি থিয়াইবো, জাহান্নামর আজাব যেত্তে দিবো, তহন বলে আল্লাহর হাছে প্রার্থনা গরিবো, "ربنا أخرنا إلى أجل قريب।" পরওয়ারদিগারে আলম, আঁরা ঠার ন ফাই, এত তাড়াতাড়ি দুনিয়ার হায়াত শেষ অই যাইবো ইয়ান ন বুঝি, এত তাড়াতাড়ি আঁই যাগই ফরিবো ইয়ান ঠার ন ফাই। আঁই তো মনে গরি গেইলাম দে, আরো বড় অইয়ুম, আরো ফইসাওয়ালা অইয়ুম, ইলেকশন গরি চেয়ারম্যান অইয়ুম, ইয়ার ফরে এমপি অইয়ুম, ইয়ার ফরে মন্ত্রী অইয়ুম, দেশর খেদমত গরি গিয়ুম, সারা পৃথিবীর মইধ্যে পরিচিতি লাভ গরি গিয়ুম, তারফরে আস্তে আস্তে বুড়ো অইয়ুম, তারফরে মারা যাইয়ুম। এন মনে গরি বই থাইক্কিলাম দে, 25 বছর বয়সত হেরাকর চাক্কার নিচে ফরিয়েরে আঁই যাগই ফরিবো দে। পরওয়ারদিগারে আলম, ইয়ান হনোদিন কল্পনা ন গরি, ইয়ান হনোদিন ন ভাবি। ও আল্লাহ, أخرنا إلى أجل قريب। ও আল্লাহ, অল্প সময় আঁরে আবার এক্কা গরি দুনিয়ার মইধ্যে ফাঠো না। نجب دعوتك ونتبع الرسل। আঁই আর হনোদিন নামাজ ছাইত্তাম নয়। অনে ডাকনর সাথে সাথে মসজিদত ঢুকি যাইয়ুম মুই। ونتبع الرسل, আঁই হনোদিন মানুষর আইন বাস্তবায়ন গরিবল্লাই হনোদিন সংগ্রাম ন গরি গিয়ুম। অনর নবীর আদর্শ বাস্তবায়ন গরিবল্লাই জীবনরে ওয়াকফ গরি দিয়ুম। এন হই হই আল্লাহর আদালতর মইধ্যে প্রার্থনা গরিবো। তহন আল্লাহর পক্ষত্তুন ঘোষণা আইবো দে, أولم تكونوا أقسمتم من قبل ما لكم من زوال। কিরে, আজিয়া গেইয়্যে দে আইয়েরে এনগরি জামাতুল্লাহ তুই হাইনে যা ফাঁসি দইস গই, এনগরি নরম ভাষায় হর। তুই নয় নে দুনিয়াত থাইতে হইলি দে, তোর হই নেই, তোরে হনিক্কায় ঠকাই ন ফারিবো, তোরে হনিক্কায় আঁডাই ন ফারিবো, এন হইলি দে নয় নে, ইয়া কা আবার এডে যাইতস? ইন এসএসসি পরীক্ষা নাকি? একবার ফেল গেলে আবার ট্রাই গরর দে? নয় না। দুনিয়া ইয়ানো একবার, কবরও একবার, হাশরও একবার। এতল্লাই যা গরা ফরে একবারত গরি ফেলো। যেত্তে গিনে এত্তে দেহা যাইবো, ইন এডে আখেরাতত যাই আত ন দেইবা। যা গরা ফরে এডে গরো। ভালা গইল্লে ভালা প্রতিদান ফাইবা, হারাফ গইল্লে হারাফ প্রতিদান ফাইবা। এতাল্লাই প্রত্যেক জনে প্রতিজ্ঞা গরো গই, ফোয়া বুড়া জোয়ান, বেগ্গুনে প্রতিজ্ঞা গরো গই, ভালো হাম যত ছোট হোক ছাড়বো না। ভালো হাজ যত ছোট হোক ছাড়বো না। ভালো হাম যত ছোট হোক ন ছাড়ি গিয়ুম, গুনার হাম যত ছোট হোক ন গরি গিয়ুম। কিয়া? কিয়ামতর ময়দানত বলে বউত মাইনষরে আল্লাহ জাহান্নামত দিবো দে, এন এক্কান গুনারে কেন্দ্র গরি। ইবা দুনিয়ার মইধ্যে গুনা ইয়ান গরিবার সতি বড় গুনা এন মনে গরি ন গরে। ইন স্বাভাবিক গুনা, ইন ন গরের হনে? ইন বেগ্গুনে গরে, আঁই গরি দেরি। কি অইয়ে? ইন এক্কা গরি এনজয় রে, just for enjoy. ইন এইল্লা ন কি দুনিয়ার মইধ্যে এন গরি চলিত ফারে। এই এইল্লা স্বাভাবিক মনে গরি এক্কান গুনা এশকারাই গরি, আল্লাহ মনে গরি এরে গরি। হদে কিয়ামতর ময়দানত এমন অইবো দে, এই দুনিয়ার মইধ্যে স্বাভাবিক যে গুনারে, স্বাভাবিক মনে গরি যে গুনা গরি ইয়ানরে কেন্দ্র গরি আল্লাহ নারাজ অই, ইবারে জাহান্নামর ফায়সালা গরি। আবার কিছু মানুষরে জন্নতর ফায়সালা গরিবো দে, এন এক্কান আমল দি, যেই আমল্লান ইবা গরিবার সতি গরিগে দে এক্কেবারে অজর সোয়াব ফাইবা দে, সোয়াবর আশায় ন। ইন এক্কান গুরা সোয়াব ফাই দেরি। দেড়গান অথবা আড়াইয়ান সোয়াব ফাইয়ুম। এইল্লা গুরা সোয়াব মনে গরি গরিগে দে। কিন্তু আল্লাহ এন ভাবে খুশি অইয়ে দে ইয়ানর এখলাস নিষ্ঠার হারনে, হদে ইয়ানরে কেন্দ্র গরি আল্লাহ ইবাল্লা জন্নতর ফায়সালা গরি দিবো। সুবহানাল্লাহ। বুখারী শরীফর মধ্যে আছে তো, বেশ্যা মাইয়াফুয়া। বেশ্যা মাইয়াফুয়া। দেহ ব্যবসা গরে দে, হারাফ মাইয়াফুয়া। ইবা হারাফ হাম গরি, গোসল গরি, যারগই দে, এই টাইমর মইধ্যে মতত দেহের দে, এত্তে তো ইয়ান উয়া যিয়ত মইধ্যে ফানির টব, হেক, নলকূপ, খাল, নদী, নালা, ইন আছে। এত্তে ইন ন আছে। এত্তে ফানি লওয়া ফইত্তো দে কুয়োত্তুন। উগ্গা কুত্তা ফানির পিপাসায় জিব্বা বাইর অইয়ে। এহন ইবা ছেড়ে গেলে তো দুঁর অইছে। এডে ফুরি ফাল ফাল মারিতে গভীর গর্ত। ওই বেইশ্যা মাইয়াফুয়া, দেহ ব্যবসা গরে দে, হারাফ মাইয়াফুয়া, আখের ইবা মানুষ তো, ইবার ভিতর সামাইন্য অইলেও ইনসানিয়ত, মানবতা আছে তো। ইবা তো আতিক্কা ফেট ফুরি, হায় রে, আঁই তো এনে হারাফ গুনাহ গরি এক হাজার, জেনা ব্যভিচার গরি। কিন্তু এই কুত্তাগু ফানি হাইবাল্লাই বুলি এন গরি এরে সইট গরে। এক্কান হাম গরি, ইবারে এক্কান ফানি হাবাই। দুইয়ানে এক্কান সওয়াব ফাইত্তে। ইবা আমল ইয়ান গরেদ্দে, আমল গরেদ্দে, অল্প সওয়াবর আশায়। ইবা বলে ওড়না যিয়ান আছে, ওড়না ইয়ান হিলত বাঁধি ওই কুয়োর মইধ্যে ফেলাই, এত্তুন জুতাত গরি ফানি তুলি, ওই ফানির পিপাসা লাইগ্যে দে কুত্তা ইবারে হাবাই। হাদিস শরীফর মইধ্যে আছে দে, "الخلق عيال الله، فأحب الخلق إلى الله من أحسن إلى عياله." হয়তো পৃথিবীত যত মখলুক আছে, বেক্কিন আল্লাহর পরিবারর সদস্য। ওই মানুষ পৃথিবীত সেরা মানুষ, যারা আল্লাহর পরিবারর সদস্য অলর ভালা আচরণ গরে, অর্থাৎ আল্লাহর সৃষ্টি যিগুল্লাই ভালা আচরণ গরে। ليطلب العبد كما يطلبه أجله، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. الحمد لله، ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি পবিত্র মুহাররম মাস, ঐতিহ্যবাহী সাতকানিয়া উপজেলার অন্তর্গত মধ্যম মাদার্শা চান্দির বড়পাড়া ও ফল্লানর পাড়া জামে মসজিদের সাবেক ইমাম ও খতিব হযরত মাওলানা শামসুল ইসলাম সাহেব রহমতুল্লাহি আলাই ও এলাকার কবরস্থ মুরব্বি অলর ইসালে সওয়াব এবং দোয়া মাহফিলর এ পর্যায়ে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, পৃথিবীর সবচেয়ে দামি এবং নিরাপদ স্থান আল্লাহর ঘর মসজিদত বই কোরআন ও সুন্নাহর নিসবতে, দাওয়াত ও তবলিগর নিসবতে আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গরি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে পবিত্র কোরআনে মজিদর সূরাতুল জুমুআর উগ্গা আয়াত বরকতর উদ্দেশ্যে তেলাওয়াত গরিবি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান হাদিসে মুবারাকাত্তুন উগ্গা হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিবি। তেলাওয়াতকৃত আয়াতর মধ্যে আল্লাহ পাক রব্বুল আলামিনে আঁরার নবী হযরতে মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে এক্কান বিশেষ সংবাদ মানুষ অলর হাছে জানাই দিবল্লাই আল্লাহর পক্ষত্তুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দায়িত্ব, অর্ডার, নির্দেশনা দিয়া গিয়ে। ইয়ান অইয়ে দে আল্লায় কোরআনে মজিদর এই আয়াত ইবাত প্রথম শব্দত হদ্দে কুল। কুল ইবা অইয়ে দে আমর, অর্ডার, নির্দেশ। এই নির্দেশনা জারি গরিয়ে দে আল্লায় নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে, আর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে কিয়ামত ফইজ্জন্ত আনেওয়ালা সমস্ত উম্মতে মুহাম্মদিয়ার বেগ্গুনর হাছে এই নির্দেশনা ফোঁছাই দিবার দায়িত্ব। নির্দেশনা অইয়ে দে, হে নবী, আপনি বলে দিন, ইন্নাল মউত, নিশ্চয় মৃত্যু, আল্লাযী তাফিররুনা মিনহু, যেই মৃত্যুত্তুন তোঁয়ারা পলায়ন গরর, বাইচতে চঅর, ধাইতে চঅর, ফাইন্নাহু মুলাকিকুম, এই মৃত্যু হয় দে ইয়ানত্তুন আরিত ন ফারে, বাঁচিত ন ফারে, পলায়ন গরিয়েরে হনো মিক্কা যাইত ন ফারে। এই মৃত্যু ইয়ান আবার জীবনর একেবারে শেষ নয়। মৃত্যু মানি এন্তেকাল, এন্তেকাল মানি ইবা এক জগতত্তুন আরেক জগতর মিক্কে পরিবর্তন অইয়ে দে, শেষ অই গিয়ে দে ন। আঁরার দেশত উগ্গা মানুষ মারা গেলে মাইনষে হয়, হদ্দে অমুক এন্তেকাল অইয়ে। এন্তেকাল মানি স্থান পরিবর্তন করা। ইবা আছিল দে দুনিয়াত, এহন মৃত্যুর মাধ্যমে স্থান পরিবর্তন গরি ইবা আরেক্কান জগতত গেইয়ে। জীবন শেষ অইয়ে দে ন, জীবন শুরু অইয়ে দে। এতল্লা মানুষ যত অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার গরের, গরিগিয়ে, গরের, সামনে গরিবো, বেগ্গিনর ফিছে এক্কান জিনিস, ইয়ান অইয়ে দে, ইতে মরিবো দে ইয়ানরে আইজো ফইজ্জন্ত মানি লই ন ফারে। যেই মানুষর দিলত এ হতা থাইবো, দুনিয়া ইয়ান ক্ষণস্থায়ী, ভ্যালু নাই, ইয়ানত হনো গ্যারান্টি নাই, চার্জদারর 6 মাসর গ্যারান্টি থাই, কিন্তু হায়াত যিয়ান লই চার্জদার কিনতো গেইয়ে দুয়ানত, হায়াত ইয়ানর 6 সেকেন্ডর গ্যারান্টি নাই। এই জিনিস্সান বুঝত ন আইলে, এডে যেদিক্কিন ওয়াজ, দোয়া, নসিহত, সিরতুন নবী, মিলাদুন নবী, সম্মেলন, সভা, বক্তা, ডাহর, ডাহার, দূরর, হাছর, আনিয়েরে রস হাবাইলেও হাজ অইতো ন। আগত্তি তো বুঝা ফরিবো দে, ইয়ান আঁর চিরস্থায়ী জাগা ন। ইয়ান ওই জাগা, যেই জাগাত আঁই আইস্যি দে কিছু ছাড়া, যাইয়ুম দে কিছু ছাড়া, মাঝখানে বেগ্গিনল্লা হইজ্জা গরি। ও হা। দুনিয়াত আইস্যে দে কিছু ছাড়া। যাইবো দে, কিন্তু মাঝদি হায়াত যিয়ান আছে, ইয়ানত যিয়ান দেহে ইয়ানল্লা হইয়্যে দে। হদ্দে জাগা ইন আঁই লইত ফারি নে চাই, ইতারে এক্কা ঠেলিত ফারি নে চাই, ইতারে এক্কা ঠকাইত ফারি নে চাই, যিয়ান দেইক্যে ইয়ানল্লা হইয়্যে দে। ইতে বুইজ্যে দে, সম্পদ যত বেশ অইবো, তত দামি অইবো। ন, সম্পদ বাড়ের মানি হিসাবর টাইমও বাড়ের দে। এতল্লাই আল্লাহ পাক রব্বুল আলামিন হদ্দে, নবী অনে মানুষ অলরে এই ওয়াজসান, এই হতান এক্কা গরি অনে জানাই দেন কি, মৃত্যুত্তুন পলায়ন গইত্তো চাদ্দুন, দেইয়েরে বাঁচিত ন ফারিবো। فإنه ملاقيكم, মৃত্যু ইয়ান নির্দিষ্ট টাইমত আইয়েরে সংঘটিত অই যাইবো। হনিকিয়ে বাঁচিত ফাইত্তো ন। যদি বাঁচিত ফাইত্তো, শুধু একজন বাঁচিত ফাইত্তো, ওই যে আঁরার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। چو ختم الانبیا هم رفت، کس باقی نمی‌ماند. چو ختم الانبیا هم رفت، کس باقی نمی‌ماند، بجز ذات مقدس قادر قیوم صمدانی. بجز ذات مقدس قادر قیوم صمدانی. হদ্দে چو ختم الانبیا هم رفت। যেত্তে সমস্ত নবী অলর সেরা নবী, ইবা যেত্তে দুনিয়াত্তুন গেইয়্যে, کس باقی نمی‌ماند। এডে দুনিয়াত আর থাহর দে হন? যার উছিলায় দুনিয়া বানাইয়্যে, ইবা থাই ন ফারে, তুই থাইত ফারিবি নাকি? چو ختم الانبیا هم رفت، کس باقی نمی‌ماند، بجز ذات مقدس قادر قیوم صمدانی. আল্লাহ ছাড়া আর সব কিছু মরণশীল, বেগ্গুনর মৃত্যু অই যাইবোই। আল্লাহ ছাড়া আর কেয়াই ন থাইবো। এই টাইমর মইধ্যে আল্লায় ডাক মারিবো দে, لمن الملك اليوم، لمن الملك اليوم، لمن الملك اليوم. আজিয়ার রাজত্ব হার, নেতা হডে? ও দুনিয়ার বড় বড় নেতা অল, তোঁয়ারা হডে আজিয়া, আইয়্যো না, আজিয়ার রাজত্ব হার, আজিয়ার নেতৃত্ব হার? ইন হই হইতে যেত্তে ডাক মারিবো, হনো আওয়াজ ন থাইবো, কিয়াই আওয়াজ দইন্যা ন থাইবো। পৃথিবীত সব কিছু বেগ্গুন নীরব নিস্তব্ধ। তহন আল্লাহ নিজেই জোয়াব দিবো, ألا لله الواحد القهار। আজিয়া আল্লাহর রাজত্ব ছাড়া আর কিয়ার রাজত্ব চলতো? এতল্লাই আলেম হ, আওয়াম হ, ইমাম হ, খতিব হ, গরিব, ধনী, হনো কেয়াই এই জিনিস ইয়ানত্তুন বাঁচনর সুযোগ নাই। ইয়ান মৃত্যু। এই এলাকার প্রবীণ একজন আলেম, প্রবীণ মুরব্বী মাওলানা শামসুল ইসলাম সাব রহমতুল্লাহি আলাইহি, অনরার এলাকাত দীর্ঘদিন এই দায়িত্ব পালন গরি গিয়ে, ইমামতি গরি গিয়ে, খতিব হিসাবে অনরার হাছে আছিল, এন্তেকাল অইয়্যে, অনরা ভুলি ন যন গই, ইয়ান অইয়্যে দে মানবতা। এটা আছিল কি অইয়্যে, মরি গিয়ে, উড়াইয়্যে। না। ইমামতির দায়িত্ব ইয়ান, অনর ফরজ নমাজর জামেন জিম্মাদার বনিয়েরে, ইবা নিজর জিম্মাদারিত লইয়েরে আদায় গরি কিন্তু অনর দায়িত্ব। আল্লাহ পাক রব্বুল আলামিন মাওলানা শামসুল ইসলাম সাব সহ এলাকার আরো যেদুক্কুন মুরব্বি অল কবরর বাসিন্দা অইয়্যে, বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দোক, আমিন হঅ। چو ختم الانبیا هم رفت، کس باقی نمی‌ماند. چو ختم الانبیا هم رفت، کس باقی نمی‌ماند، بجز ذات مقدس قادر قیوم صمدانی. بجز ذات مقدس قادر قیوم صمدانی. তইলে পৃথিবী ইয়ানত স্থায়ী হনিকিয়া থাইত ফাইত্তো ন, চিরস্থায়ী থাইত ফাইত্তো ন। যারা আছি, আছিল, আছো দুন, আছিল দুন, অদিক্কে চঅ। قيسوا أحوالكم على أحوالهم. এহন আঁরা যারা আছি, আঁরাত্তুন চা ফরিবো দে, যারা আছিল ইতারা, হামিল আঁরাত্তুন আরো বেশ আছিল, ফুইসা আঁরাত্তুন বেশ আছিল, ইতারা ইন দিয়েরে যেন চিরস্থায়ী থাইত ন ফারে, আঁইও থাইত ন ফারিগিয়ুম। এই জিনিস ইয়ান যদি বুঝত আই যাগই, দেইবান দে মসজিদ ভরপুর অই যাইবো। কিয়ারে কিয়ত্তুন আর ডাহা ফইত্তো না। আগে ইয়ান বুঝা ফরিবো। ই ক্ষণস্থায়ী হায়াত। ইন আল্লায় দিয়ে দে আমানত। ঘড়ির কেঁডা ঘুরেদ্দে, আঁই হইদ্দে কেন 8টা বাজেদ্দে এরি। 8টা বাজেদ্দে ন। তোঁয়ার জীবনর, তোঁয়ার হায়াতর বাজেট আছিল দে একটু হমেদ্দে। ইয়া বরফ বিয়ারি এক্কান দিতে দেয় নি? যারা বরফ বেচে, ওরা এক্কান দিন অতি যায়। ইতে হতন মাজত দোয়ান, হতন সমুদ্র, হতন ডেডি, হতন আমিরাবাদ, হতন কেরানিয়া, দূরত আছে। হ্যাঁ, সভাপতি সাহেব তো মুসল্লা, হিরোড, এক্কান দিন অতি মানি, 1000 দূরত, হদা তি দাইতারি নদা, ও কেন দে? বরফ যিয়ান আছে, তিয়াইয়েরে বেচিলে, তিয়াই তাইলে গলি ন যার গই নে? এতল্লা দূরত আছে দে, কাস্টমার হন্নত লর, এতল্লা টান ন ফাইদ্দে। বরফ বিয়ারি যেন দূরত তাই, যারা নাকি হায়াতর দাম বুইজ্জে, ইতারা এক্কান দি চাইরটা বইজে তাই। ইয়া আঁরারে এনে ফাত্তরর নানো। হনো বলতে ঠেলি ঠুলি ইয়েরে যদি মসজিদত আনিলে, কেনে তাড়াতাড়ি বাইরে যাই মেশিনতে, বাইরে রে ওই সাত দোয়ানর ঘরর মধ্যে এন ভাবে বইয়ে দে ফেরাক মারিয়ে ন উডে। ও আইয়ো না চলো, আজান চল, আজান অই গিয়ে, নমাজ সব ঘুরি আইয়ো না। রাখ, রাখ, নমাজ, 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 নমাজ। যার নমাজ তাল্লা বুঝো না? আজিয়া কি দূরে গিয়ে দিন আবার কি? ইরে সাহায্য টেলিভিশন দোয়ানা। বুঝুন ন ইরে দে। কিন্তু ইতে ন জানে দে ইতারে ডাইতে গিয়ে দে মানুষ ইবা। ইতারে জীবনর শেষ নামাজ ফরিবল্লা ডাইকতে গিয়ে দে। কি ন জানে? ইতে জোহরত ডাইকতে গিয়ে, ইতে হদ্দে যা, ফরে ফরিব। ফরে ফরিব হদ্দে ইতার মৃত্যু আজরাইলর আতত লিস্টি গিয়ে ওই 3টা 5টার নামাজ। ইতেও ন জানে। তুই বুঝো যাইবি দে হত্তে, যেত্তে আখেরাতর সূর্য উদিত অইবো, তহন বুঝো যাইবি দে, ও মারে, আঁরে ডেক্কিল দিয়ে যদি রুজু বানাই মসজিদত যাইতাম, মই জিন্দেগিত শেষবারর মতো আল্লার হাঁছে হর মাফ অইলেও চাইতে দিতাম। ইয়া গইল্লাম দে গিয়া, আঁই যার নমাজ তাল্লা হইতে আরো গেটগেটা মারি দুঁরাই দি। فسوف ترى إذا انكشف الغبار، فسوف ترى إذا انكشف الغبار، أفرس تحت رجلك أم حمار. এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, মৃত্যু যিয়ান আছে ইয়ান এমন এক চিরন্তন সত্য বিষয়, যিয়ানরে আজ ফইয্যন্ত হনিক্যা অস্বীকার ন গরে। ইয়ান অস্বীকার গরা ন যায়। মৃত্যু হয় দে ইয়ান এমন এক্কান চিরন্তন সত্য বিষয়। শুধু মুসলমানে মানে দে নয়, পৃথিবীত যত প্রাণী আছে, যত মানুষ আছে, বেগ্গুনত্তুন জাগা ইয়ানত আইয়েরে সারেন্ডার গরা ফরে। তার নাম অইয়্যে দে মৃত্যু, তার নাম অইয়্যে দে মউত। সারেন্ডার, যেত্ত বড় হাবিল অইয়ো। এতল্লাই আল্লাহ পাক রব্বুল আলামিন হদ্দে, নবী, মানুষ অলর হাঁছে এ হতান এক্কা গরি অনে হবর দঅন। إن الموت الذي تفرون منه فإنه ملاقيكم ثم تردون إلى عالم الغيب والشهادة فينبئكم بما كنتم تعملون. আল্লাহ পাক পরওয়ারদিগারে আলম আঁরার নবীর মাধ্যমে তামাম পৃথিবীর মানুষ অলরে নির্দেশনা জারি গরের, হদ্দে দুনিয়ার হায়াত শেষ অনর ফরে ইয়ান শেষ নয়, এন্তেকাল অইয়্যে দে। এন্তেকাল মানি অইয়্যে দে স্থান পরিবর্তন গরন, এক জাগাত্তুন আরেক জাগাত যন। যেভাবে নাকি উগ্গুয়া মহিলা উগ্গুয়া মাইয়াফুয়ারে বিয়া দিলে বউর ঘরর স্থান ইয়ান তিয়াগ গরি অউর ঘরর মইধ্যে পরিবর্তন অয়, ইবা যেন মৃত্যু নয়, ঠিক তেমনি ভাবে ও দুনিয়ার জগতর মানুষ, দুনিয়া শেষ গরি আখেরাতত যদ্দে, জাগা পরিবর্তন অইয়্যে দে, জীবন শেষ অই গেইয়্যে দে নয়, বরং আসল জীবনর মাত্র সুবহে সাদেক অইয়্যে দে, আসল জীবন মাত্র সূচনা অইয়্যে দে, শুরু অইয়্যে দে। সুবহানাল্লাহ। موت کو مت دور سمجھو، موت ہے ہر دم قریب، کون ہوگا یار تیرا گور جانے کے لیے، کون ہوگا یار تیرا گور جانے کے لیے، موت کو سمجھا ہے غافل اختتام زندگی، موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت ہے یہی صبح دوام زندگی۔ মউত ইয়ানরে তুঁই জীবনর শেষ মনে গরিয়ো দে না, নয়। ইয়ান আসল জীবনর সূচনা শুরু অইয়্যে দে। মেইন জীবন তো পরকাল, আখেরাতর জীবন ইয়ানে না। এতল্লাই যারে যেতদিন আল্লায় হায়াত দিয়ে, ইয়ানরে হাজত লাগো। হনো বতে তালি জুড়া দিয়েরে হাডাইয়েরে গেলে ন অইবো, বাজি যাইবো। হাজত লাগো। কিছু আমল এন ভাবে গরো গই, যিনর সাক্ষী অনে উদ্দা আল্লাহ বাদে আর কিয়া নাই। জীবনত এইল্লা কিছু আমল রাহো, যিয়ান ইয়ান ফাত ফাত ফসার ন গরিয়ো। ইয়ানো ফেসবুক, ইয়ানো অমুক বুক, ইয়ানো অমুক বুক, ইয়ান পাবলিসিটি, যেত্তে তেন ন গরিয়ো। কিছু আমল খালেস এন ভাবে গরো গই, অনে জানন, আল্লায় জানে, কেরামান কাতিবিনে লেইক্কে, পৃথিবীত আর কিয়াই ন জানে। আর কিয়াই ন জানে। ইল্লা কিছু আমল রাহো। বুখারী শরীফর মধ্যে আছে তো না ঘটনা, অনরা জানন। তিন্নো মানুষ এক জাগাত বিপদত ফরি গিয়ে দে, ফাত্তরত আটকি গিয়ে দে। তিনিজন আল্লাহর হাছে দোয়া গইজ্জে দে কি দি? হন আমল দি? ও আল্লাহ, পুরা জিন্দেগিত হনো এক্কান আমল যদি অনর হাছে কবুল অইয়্যে দে অইলে, ইয়ানর উছিলায় অনর হাছে দোয়া গরির দে, ফাত্তর সরাই দে। হদ্দুর সরি গিয়ে? আরেকজনে হদ্দে ইল্লা, আরেকজনে হদ্দে ইল্লা। তা আঁই হইতে কি? জীবনত যে আমল্লান কবুল অইয়্যে, যে আমল্লান খালেস অনর লাগি, তা তাইলে ন গরি। আঁই যে গরি কিন্তু ফেসবুকত দিবল্লা। বেগ্গিন। কিছু আমল এন ভাবে গরো, অনে জানন, আল্লায় জানে, কেরামান কাতিবিনে লেইক্কে, আর কিয়াই ন জানে। আর কিছু আমল প্রকাশ্য গরো, কিয়ল্লা গরিবা দে? অনর দেহায় পুরা সমাজর মানুষ বেগ্গুন উদ্বুদ্ধ অইবল্লা। হায়াত যারে যেদ্দুর দিয়ে, অনর্থক সময় নষ্ট ন গরিবো। অনর্থক সময় নষ্ট ন গরিবো। হাজ গরিয়েরে যন। কিয়া? যদি দুনিয়ার হায়াত ইয়ান শেষ অইতো, না, মানে মানুষ মরি গিয়ে আর কিছু নাই কে। এন অইলে এবার যারে মারি যে হাইত্তারে, যে ডঁর মানুষ অইত্তারে, অসুবিধা নাই। কিন্তু না, এডে তো পরকালত জবাবদিহিতা উগ্গা আছে। এতল্লাই দুনিয়া সুন্দর দে, হ্যাঁ, দুনিয়া সুন্দর কা ফুল দিয়ে দে, ন? আখেরাত আছে দে, দুনিয়া সুন্দর দে। আর নইলে হনো গিয়ে গাড়িত্তু লামিয়েরে ভাড়া দিবে না। গাড়িওয়ালা ভাড়া দিবে না। ভাড়া অইলে কি ভাড়া যা। কিন্তু ইতাত্তুন ডর ইয়ান আছে দে, মরে আঁইতে রাজি, ঠগাই দে না, ওডা গেলে আঁই বাজি ন যাই গেলে, এতল্লা যে হতার দি টিঁয়া দে। সুন্দর নেজাম ইয়ান ঠিক আছে দে, চলের দে কিয়ল্লাই? পরকাল আছে দে এতল্লাই, আখেরাত আছে দে এতল্লাই। নির্দিষ্ট সময় যে তাই যাইবো, আর কিয়ারে সুযোগ দিয়া যাইতো ন। আজরাইলত্তুন ফুছার লর দে। হ, তুই এদুন মানুষ হন হডে আছি, তুই এর ধর কেনে? উগ্গা চাঁদিবো বাড়ি, আর উগ্গা টেকনাফ, আর উগ্গা ঢাহা, আর উগ্গা বরিশাল। এক্কু টাইমর মধ্যে মানুষ মারা যাদ্দে নাকি? একই টাইমত। তো আজরাইলে দূর, এক গরি মারা কেনে? তো আজরাইলে হদ্দে গুরা পৃথিবীর মানুষ বেগ্গুন আঁর হাছে হইল্লে, হদ্দে এক্কান বাসনর মধ্যে ছউয়া আলু লইলে যাইল্লে। এক্কান বাসনত যদি ছউয়া সাত পাঁচটা আলু লয়, আলুগুলা। তো আলুগুলা হন্না হন্নাত আছে, এডে চিন্তা গরি হোয়া ফরিবো না? ওই দিন দেহা যায়। যিবা টাইম আইয়্যে এনগে সিবি লই যাইবো। ইয়া আজরাইলে হদ্দে তামাম পৃথিবীত যত প্রাণী আছে, বেগ্গুন আঁর আতর মধ্যে আঁর সামনে হইল্লে, ই তোঁয়ারাত্তু লাগে দে উগ্গা বরিশাল, উগ্গা টেকনাফ ইক্কা দূরে দে। হদ্দে আঁর হাছে ইন এক্কান বাসন, এক্কান প্লেটর মধ্যে আলুগুলা যাইল্লে আইল্লে। যিবার টাইম হাছে অইয়্যে আঁত্তু মিষ্টি যে নামল্লা আছে, ইয়ে দেঙ্গে সিবি মেল্লিতে গিয়ে। আঁত্তু দুঁরা ন ফরে। হাদিস শরীফর মধ্যে আছে দে, বিশিদবার দিন হাদিস ইবার সম্পর্কে আইস্যে দে গত হালিয়া। কিতাবর মইধ্যে হদ্দে, ইন্নার রিজকা লায়াতলুবুল আবদা। মানুষ হদ্দে রিজিক তোয়াইবার লাই মরি যায়, রিজিক হাইবার লাই। ওমো, এনকেন সুদ হদ্দে, এনকেন দিন সুদি তুই। এদিন ওয়াজ নসিহত দে, তোত্তুন কেউ ডর ন লাগে নি? এনকেন সুদ হাইতারা, হইলে কি হইবো? হদ্দে না বাজি, একটা ফেট উগ্গা আছে, ও হা হরে, সুন্দর দিন। ব্যবসা বাণিজ্য গরি ন ফারি। বই থাইক্কুম না, এতল্লা। বই থাইক্কুম না, এতল্লা। মানুষ রিজিক হাইবার লাই বুলিয়েরে এন ভাবে ফাগল দে, এন ভাবে রিজিক তোয়ার দে। অথচ হাদিস শরীফর মইধ্যে আছে দে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم، إن الرزق ليطلب العبد كما يطلبه الأجل، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, ইন্নার রিজকা, নিশ্চয় নিশ্চয় রিজিক, লায়াতলুবুল আবদা, নিশ্চয় বন্দারে তোয়ায়, রিজিকে মানুষরে তোয়ায়। হইল্লা? কামা ইয়াতলুবুহু আজালুহু, যেইল্লা নাকি মৃত্যুয়ে মানুষরে তোয়ায়। তইলে কি বুঝিলেন অনে? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, রিজিকে মানুষরে এভাবে তালাশ গরে দে, মৃত্যুয়ে যেভাবে তালাশ গরে। তার মানি, এই দুইয়ান জিনিস মাইনষত্তু তোয়া ন ফরে, মানুষরে তোয়াই ধরে গই। মানুষরে তোয়াই ধরে গই। যেন নাকি রিজিক। অনরে বিয়ের বাড়ির দঅত দিয়ে। শনিবার দিন দুরগিয়া ভাতর দঅত। এহন শনিবার দিন বেইন্যা অনে শহরত যাই, আর আইবার সুযোগ ন অয়, গাড়ির জাম বাজি গিয়্যই। টেলিফোন গরি হই দিয়ন, ও যাই ন ফারির, গাড়িত বেশি জাম। তুঁই সারি ফেলো, নইলে ফ্রিজত অইলেও রাই দো। আর জানো অয়, যে বেশি দিন ফথর মইধ্যে ফুঁয়ার গিয়ে উগ্গা লগ ফাইয়্যে, আস্তা ধরি লই গিয়ে। বুঝতো? ওডা ন, এক্কা বিয়ের দঅত দিল দে, যাইতে চাইলাম, তো গাড়ি ঘোড়া বেশি জাম, যাই ন ফারি। ও চল চল, আঁর ঘরত হাই। হ্যাঁ, হই হানা হাইবাল্লা ঢুকাইয়্যে। তো বইয়েরে কি হর? হদ্দে ভাই, রিজিকে টাইন্যে দে। আর নইলে আজি আঁর বিয়ের কি সুন্দর হানার ইন্তজাম গরিবি। রিজিক নাই। তোর লই হনো হতাবার্তা তো ন আছিল। রিজিকে টানি লই আইস্যে। রিজিকে টাইন্যে মানে বাথরুমে যাইয়েরে টাইন্যে দে না? না। রিজিক মানে, আঁরা মনে গরি দে রিজিক মানে শুধু ভাত। রিজিক মানে শুধু হানা ন। রিজিকর মানে যে বন্দার প্রয়োজনীয় জিনিস, যিন আল্লায় ব্যবস্থা গরে, ইন বেগ্গিন রিজিক, হঅর রিজিক। এতল্লাই হদ্দে রিজিক ইয়ান মানুষত্তুন তোয়া ন ফরে, মানুষত্তুন হনো এক্কান উছিলা ধরি বই থাআ ফরে, এন্তেজাম ব্যবস্থা গরে দে হনে? আল্লায়। আর এক্কান অইয়্যে দে মঅত, মঅত ইয়ানও অনত্তুন তোয়া ফইত্তো ন, টাইম অইলে অনরে তোয়াইয়েরে ধরিবো। এই হাদিসর ব্যাখ্যার মইধ্যে মুহাদ্দিসিনে কেরাম অকলে এক্কান ঘটনা লেইক্কে দে। মুলকে শামত, ফিলিস্তিন, মুলকে শামর মইধ্যে সুলাইমান আলাইহিস সালামর এক্কান বৈঠক চলে। সুলাইমান আলাইহিস সালাম মানে ইবা অইয়্যে দে সুলাইমান ইবনে দাউদ, ইবা এক ঢাকদি নবীও আর এক ঢাকদি পৃথিবী বিখ্যাত বাদশা। এই জমিনত বলে পৃথিবী বিখ্যাত বাদশা আছিল দে চাইরজন। চাইরজনর মইধ্যে দুইজন মুসলমান আর দুইজন অইয়্যে দে কাফের। মুসলমান অইয়্যে দে হযরত সুলাইমান আলাইহিস সালাম এবং জুলকারনাইন। আর কাফের অইয়্যে দে বুখতে নসর, নমরুদ। উন অইয়্যে দে পৃথিবী বিখ্যাত বাদশা। আরো একজন পৃথিবী বিখ্যাত বাদশা আইবো, অইবো দে ইমাম মাহাদি আলাইহিস সালাম। তইলে সুলাইমান আলাইহিস সালামর লাই আল্লায় মুজেজা হিসাবে হনো মিক্কা যা ফইল্লে আঁরাত্তুন ইয়া মোটরসাইকেল, সিএনজি, কার, গাড়ি লাগে, ন? কিন্তু সুলাইমান আলাইহিস সালামর তো গাড়ি ন লাইতো। হনো মিক্কা যা ফইল্লে বাতাসরে হইলে বাতাসে লই যাইতো। কোরআন শরীফত আছে দে। ولسليمان الريح غدوها شهر ورواحها شهر وأسلنا له عين القطر। সুলাইমান আলাইহিস সালামর লাই আল্লায় বাতাসরে মুসখ্খর গরি দিয়ে। فسخرنا له الريح تجري بأمره رخاء حيث أصاب। ও সুলাইমান পয়গম্বর, হনো মিক্কা যা ফইল্লে গাড়ি তোয়া ন ফরিবো, গাড়ি অইলে ঝামেলা, চাক্কা পাঞ্চার অইলে আরেক ঝামেলা, গ্যাস ন থাইলে আরেক ঝামেলা, ড্রাইভার ন থাইলে আরেক ঝামেলা। এতল্লাই সুলাইমান আলাইহিস সালামরে হদ্দে আঁই বাতাসরে মুসখ্খর গরি দিলাম, অনর আয়ত্তত গরি দিলাম। যে হনো মিক্কা যা ফইল্লে আর কিয়রে হোয়া ন ফরিবো, বাতাসরে হইলে বাতাস অনরে লই যাই দিবো। বাতাসরে হইলে সিংহাসন সহ উড়াইয়েরে লই যাইবো। তো মুলকে শামর মইধ্যে সুলাইমান আলাইহিস সালাম উগ্গা বৈঠকত বইস্যে, মজলিস, মিটিং। সুলাইমান আলাইহিস সালামর ঢাকত উগ্গা মানুষ বইস্যে। এডে বলে আজরাইল গেইয়ে বৈঠক ইবাত। আজরাইল যাই খাট এক্কান নেলাই, হতন খাট উঁচু চায়, হতন সুলাইমান আলাইহিস সালামর ঢাকদি বইস্যে দে মানুষ ইবা উঁচু চায়। গিনে গিনে। এন গরের, হনে? আজরাইল। মানুষ ইবা সুলাইমান আলাইহিস সালামত্তু ফুছার লদ্দে, হুজুর, হুজুর, ইবা হন, ইবা কি আঁরে এনগরি গিনে গিনে চার? হদ্দে ইবা আজরাইল। ডরাই গিয়ে। ও মারে, হনে আঁর টেম শেষ অর, ধরি ধরি। হদ্দে থাকে হাম গরন না, না। বাতাসে তো অনর হতা উনে, আঁর ঘর হিন্দুস্তান, আঁই আইস্যি দে এডে মুলকে শামত, বাতাসরে এক্কা হন না, আঁরে হিন্দুস্তান লই যাই দে হান। সুলাইমান আলাইহিস সালাম বলে বাতাসরে হদ্দে যা। 9টা বাজে। এহন ইবা ইয়ার আগর দিন আসরর ফরও দেইদ্দে হডে, ফিলিস্তিন, অনর ঢাকদি বইডা। এত লাই চিন্তা গরির দে, হনো লেহা ইয়ান ভুল অই গেল গই নি? কি? ইবা হনো ফিলিস্তিনর জাগাত হিন্দুস্তান লেহি ফেলাইয়ে নি, ইবা মরিবো দে এডে ফান লাগে। আর নইলে ইবা অল্প টাইমর ভিতরে 8-10 ঘন্টা ইয়ানর ভিতরে ইবা তো হিন্দুস্তান ফোঁছন হনোদিন সম্ভব ন। এদ্দুর দূরত্ব। তহন চিন্তা গইল্লাম দে আঁই লিস্টিত যেইল্লা আছে, আঁইও যাইয়ুম দে ন জানি। আঁই ইন আরগিন চঅনর আঁর দায়িত্ব কি? হদ্দে আঁই যাইয়েরে দেইদ্দে হদ্দে 9টা বাজে, ইবা হদ্দে হিন্দুস্তানর মইধ্যে আছে। হদ্দে অইবো তো বলে হঠাৎ মইধ্যে তুঁই চাইয়ো আর ডর লাইগ্যে, ফেট ফিরি উইট্যে দে, এতল্লা তাড়াতাড়ি ঘরত আই যাইতে অইছে না, বাতাসত ফাটাই দিয়ে দে। আজরাইলে হদ্দে তুঁই ফাটাইয়ো দে নয়, ইবার মৃত্যু যেডে ইবারে আল্লাহ এডে ফোঁছাই দিয়ে দে। সুবহানাল্লাহ। موت کو سمجھا ہے غافل اختتام زندگی، موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت ہے یہی صبح دوام زندگی، در حقیقت ہے یہی صبح دوام زندگی۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ کون ہوگا یار تیرا گور جانے کے لیے، کون ہوگا یار تیرا گور جانے کے لیے۔ এতল্লা যার মৃত্যু যেডে লেহা আছে, যেদিক্কে যেইল্লা কারফিউ, একটু ছুটন দিতারা ন, 288 ধারা অইলেও, যেডে মৃত্যু লেহা আছে, এডে ফোঁছাই দিবা। হাদিস শরীফ, হাদিস শরীফ। إذا قضى الله لعبد أن يموت بأرض, আল্লায় যদি হনো বন্দার লাই এই ফায়সালা গইজ্জে দে অয়, অমুক জাগাত মৃত্যুবরণ গরিবে, হনো না হনো হারনে জাগা ইয়ানর মইধ্যে লই যাইবো। যে হনো উফায়ে জাগা ইয়ানর মইধ্যে লই যাইবো। এতল্লাই এই মৃত্যু হয় দে ইয়ান অবধারিত। ইয়ানর মইধ্যে 1 সেকেন্ড আগে ফর অইতো ন। 1 সেকেন্ড আগে ফর অইতো ন। নির্দিষ্ট টাইমত, নির্দিষ্ট সময়র মইধ্যে মৃত্যু অনরে আইয়েরে আলিঙ্গন গরি। ইয়ানরে আল্লাহ হদ্দে, فإنه ملاقيكم। কিন্তু এদ্দুরত শেষ ন। ইয়ার ফরে সুম্মা দিয়েরে হদ্দে, ثم تردون إلى عالم الغيب والشهادة। জাহের বাতেন, প্রকাশ্য গোপন, সব কিছু জানে দে একজন আল্লাহ। সেই আল্লাহর হাঁছে বেগ্গুনত্তুন যা ফরিবো, ইয়ানত হনো সন্দেহ নাই, সন্দেহর অবকাশ নাই। এই যা ফরিবো দে ডর ইয়ান লইয়েরে হায়াত হাডো, দুনিয়া ইয়ান আখেরাতমুখী অইবো, দুনিয়া ইয়ান সুন্দর অইবো, অনর জীবন চলার গতিও আখেরাতমুখী অইবো। এডে থাইতে ওডিয়ার চিন্তা ইবারে হয়। এডে থাইতে ওডিয়ার চিন্তা। হয়তো যেত্তে এরে কিনা এত্তে বুঝা যাইবো। ই নয় দে হতা। যেত্তে কিনা এত্তে বুঝিত ফারে দে হঁত্তে, বুঝনর ফরে কিছু গরিবার সক্ষমতা থাইলে। যেত্তে কিনা এত্তে দেইক্যুম, ইত্তার ইয়ত বান্দি ঘর, যেত্তে কিনা এত্তে দেইক্যুম। তো টিঁয়া আছে, অসুবিধা কি? ইয়ত বাইন্দি ফরদি দেহে দে মা বাপ যদি ইতা সঁত ভাই এডে ফারমা আল্লাহ। বাদ দে, আর এক্কান দিবা। ইন এডে। অডে যেত্তে কিনা এত্তে দেহা যাইবো, হইয়েরে বই থাইলে, এডে আর ন দেহাইবো। এডে মাইর চলিবো তো শুধু। এতল্লা বউত মানুষ বলে ময়দানে মাহশরর মধ্যে যাইয়েরে আল্লাহত্তুন সুযোগ তোয়াইবো আবার। কি হইবো? ربنا أخرنا إلى أجل قريب نجب دعوتك ونتبع الرسل أولم تكونوا أقسمتم من قبل ما لكم من زوال. কিয়ামতর ময়দানত, ময়দানে মাহশরত অনেক বড় বড় জালেম অল, দুনিয়ার মধ্যে যারা জুলুম গরিগে, অন্যায় গরিগে, নিরীহ মানুষ অলরে হষ্ট দিয়ে, যারা নাকি নাফরমান আছিল, বড় বড় কাফের বেঈমান অল, ইতারা যেত্তে ময়দানে মাহশরর মধ্যে যাইবো, আল্লাহর সামনে যেত্তে দণ্ডায়মান অইবো, আল্লাহর সামনে যেত্তে নাকি থিয়াইবো, জাহান্নামর আজাব যেত্তে দেইবো, তহন বলে আল্লাহর হাছে প্রার্থনা গরিবো, ربنا أخرنا إلى أجل قريب। পরওয়ারদিগারে আলম, আঁরা ঠার ন ফাই, এত তাড়াতাড়ি দুনিয়ার হায়াত শেষ অই যাইবো ইয়ান ন বুঝি, এত তাড়াতাড়ি আই যাগই ফরিবো ইয়ান ঠার ন ফাই। আঁই তো মনে গরি গেইলাম দে, আরো বড় অইয়ুম, আরো ফইসাওয়ালা অইয়ুম, ইলেকশন গরি চেয়ারম্যান অইয়ুম, ইয়ার ফরে এমপি অইয়ুম, ইয়ার ফরে মন্ত্রী অইয়ুম, দেশর খেদমত গরি গিয়ুম, সারা পৃথিবীর মধ্যে পরিচিতি লাভ গরি গিয়ুম, তারফরে আস্তে আস্তে বুড়ো অইয়ুম, তারফরে মারা যাইয়ুম। এন মনে গরি বই থাইক্কিলাম দে, 25 বছর বয়সত হেরাকর চাক্কার নিচে ফরিয়েরে আই যাগই ফরিবো দে। পরওয়ারদিগারে আলম, ইয়ান হনোদিন কল্পনা ন গরি, ইয়ান হনোদিন ন ভাবি। ও আল্লাহ, أخرنا إلى أجل قريب। ও আল্লাহ, অল্প সময় আঁরে আবার এক্কা গরি দুনিয়ার মধ্যে ফাঠো না। نجب دعوتك ونتبع الرسل। আঁই আর হনোদিন নামাজ ছাইত্তাম নয়। অনে ডাকনর সাথে সাথে মসজিদত ঢুকি যাইয়ুম মুই। ونتبع الرسل, আঁই হনোদিন মানুষর আইন বাস্তবায়ন গরিবল্লাই হনোদিন সংগ্রাম ন গরি গিয়ুম। অনর নবীর আদর্শ বাস্তবায়ন গরিবল্লাই জীবনরে ওয়াকফ গরি দিয়ুম। এন হই হই আল্লাহর আদালতর মধ্যে প্রার্থনা গরিবো। তহন আল্লাহর পক্ষত্তুন ঘোষণা আইবো দে, أولم تكونوا أقسمتم من قبل ما لكم من زوال। কিরে, আজিয়া গিয়ে তো আইয়েরে এনগরি জামাতুল্লাহ চুরি হাইনে যে ফাঁসি দিয়ে গিস গই, এনগরি নরম ভাষায় হর। তুই নয় নে দুনিয়াত আইতে হলি দে, তোর হই নেই, তোরে হনিক্কায় ঠকাই ন ফারিবো, তোরে হনিক্কায় অঁডাই ন ফারিবো, এন হলি দে নয় নে, ইয়া কা আবার এডে যাইতে চর? ইন এসএসসি পরীক্ষা নাকি? একবার ফেল গেলে আবার ট্রাই গরর দে? নয়, না। দুনিয়া ইয়ানো একবার, কবরও একবার, হাশরও একবার। এতল্লাই যা গরা ফরে একবারত গরি ফেলো। যেত্তে কিনা এত্তে দেহা যাইবো, ইন এডে আখেরাতত যাই আর ন দেইবা। যা গরা ফরে এডে গরো। ভালা গইল্লে ভালা প্রতিদান ফাইবা, হারাফ গইল্লে হারাফ প্রতিদান ফাইবা। এতল্লাই প্রত্যেক জনে প্রতিজ্ঞা গরো গই, ফোয়া বুড়া জোয়ান, বেগ্গুনে প্রতিজ্ঞা গরো গই, ভালো হাম যত ছোট হোক ছাড়বো না। ভালো হাজ যত ছোট হোক ছাড়বো না, ভালো হাম যত ছোট হোক ন ছাড়ি গিয়ুম, গুনার হাম যত ছোট হোক ন গরি গিয়ুম। কিয়া? কিয়ামতর ময়দানত বলে বউত মাইনষরে আল্লাহ জাহান্নামত দিবো দে, এন এক্কান গুনারে কেন্দ্র গরি। ইবা দুনিয়ার মধ্যে গুনা ইয়ান গরিবার সতি বড় গুনা এন মনে গরি ন গরে। ইন স্বাভাবিক গুনা, ইন ন গরের হনে। ইন বেগ্গুনে গরে, আঁই গরি দেরি। কি অইয়ে? ইন এক্কা গরি enjoy Eri, just for enjoy. In এইল্লা ন কি দুনিয়ার মধ্যে এন গরি চলিত ফারে। এই এইল্লা স্বাভাবিক মনে গরি এক্কান গুনা এশকারাই গরি আলহা মনে গরি এরে গরি। হদ্দে কিয়ামতর ময়দানত এমন অইবো দে, এই দুনিয়ার মইধ্যে স্বাভাবিক যে গুনারে স্বাভাবিক মনে গরি যে গুনা গরি গিয়ে, ইয়ানরে কেন্দ্র গরি আল্লাহ নারাজ অই ইবারে জাহান্নামর ফায়সালা গরিবো। আবার কিছু মানুষরে জন্নতর ফায়সালা গরিবো দে এন এক্কান আমল দি, যেই আমল্লান ইবা গরিবার সমত গরি দে এক্কেবারে অজর সওয়াব ফাইবা দে, সওয়াবর আশায় ন। ইন এক্কান গুরা সওয়াব ফাই দেরি। দেড়গান অথবা আড়াইয়ান সওয়াব ফাইয়ুম, এইল্লা গুরা সওয়াব মনে গরি গরি দে। কিন্তু আল্লাহ এন ভাবে খুশি অইয়ে দে ইয়ানর এখলাস নিষ্ঠার হারনে, হদ্দে ইয়ানরে কেন্দ্র গরি আল্লাহ ইবাল্লা জন্নতর ফায়সালা গরি দিবো। সুবহানাল্লাহ। বুখারী শরীফর মইধ্যে আছে, বেশ্যা মাইয়াফুয়া। বেশ্যা মাইয়াফুয়া। দেহ ব্যবসা গরে দে, হারাফ মাইয়াফুয়া। ইবা হারাফ হাম গরি, গোসল গরি যারগই দে, এই টাইমর মইধ্যে ফথত দেহের দে, এত্তে তো ইয়ান উয়া যিয়ত ইয়ানর মইধ্যে ফানির টব, হেক, নলকূপ, হাল, নদী, নালা, ইন আছে। এত্তে ইন ন আছে। এত্তে ফানি লওয়া ফইজ্জে দে কূপত্তুন। উগ্গা কুত্তা ফানির পিপাসায় জিব্বা বাইর অই। এহন ইবা সেরে গিয়ে তো দুঁর। এডে ফুরি ফাল ফাল মারিতে গভীর কূপ গর্ত। ওই বেশ্যা মাইয়াফুয়া, দেহ ব্যবসা গরে দে, হারাফ মাইয়াফুয়া, আখের ইবা মানুষ তো, ইবার ভিতর সামান্য অইলেও ইনসানিয়ত মানবতা আছে তো। ইবা তাতিকে ফেট ফুরি, হায়রে, আঁই তো এনে হারাফ গুনা গরি এক হাজার, জেনা ব্যভিচার গরি। কিন্তু এই কুত্তাগু ফানি হাইবাল্লা বুলি এন গরি সইজ গরে, এক্কা হাম গরি, ইবারে এক্কা ফানি হাবাই। দুইয়ানে এক্কান সওয়াব ফাইত্তে। ইবা আমল ইয়ান গরের দে, হাম গরের দে, অল্প সওয়াবর আশায়। ইবা বলে ওড়না যিয়ান আছে, ওড়না ইয়ান হিলত বাঁধি ওই কূপর মইধ্যে ফেলাই, এত্তুন জুতাত গরি ফানি তুলি, ওই ফানির পিপাসা লাইগ্যে দে কুত্তা ইবারে হাবাই। হাদিস শরীফর মইধ্যে আছে দে, "الخلق عيال الله، فأحب الخلق إلى الله من أحسن إلى عياله." হদ্দে পৃথিবীত যত মখলুক আছে, বেগ্গিন আল্লাহর পরিবারর সদস্য। ওই মানুষ পৃথিবীত সেরা মানুষ, যারা আল্লাহর পরিবারর সদস্য অলর লাই ভালো আচরণ গরে, অর্থাৎ আল্লাহর সৃষ্টি জীবর লাই ভালো আচরণ গরে। আল্লাহ তো এন খুশি লাইগ্যে দে, ওই উগ্গা পিপাসিত কুত্তারে ফানি হাবাইয়ে দে ইয়ানর হারনে ওই বেশ্যা মাইয়াফুয়া ইবার জিন্দেগির সমস্ত গুনা বেগ্গিন মাফ গরি জন্নতর ফায়সালা গরি। জন্নতর ফায়সালা গরি। এতল্লাই তুঁই অনে মনে গরো হদ্দে ইন এক্কান গুরা সওয়াব এরি। গুরা ডঁর ইন হনে ভাগ গইত্তো হইয়ো না। এনে তো অইত্তারে দে। হাম্মান দেহার মুখত লাগে দে খুব হালকা, খুব ছোড আমল। কিন্তু ইয়ান যদি আঁই আন্তরিকতা লই গরি দে অয়, আল্লাহ যদি রাজি অইয়ে দে অয়, ইয়ান আল্লাহ জন্নতত যনর উসিলা ন অইবো না? জন্নতত যনর উসিলা ন অইবো না? তাইলে প্রতিজ্ঞা গরো, হনো গুনার হাম যেইল্লা ছোড অইবো ন গরিবা। কিয়া? বিষ ইবা বিষ, এক ফুটা অইলেও বিষ, এক বোতল অইলেও বিষ। আর মধু ইন মধু, এক ফুটা অইলেও মধু, এক বোতল অইলেও মধু। এতল্লা ভালো আমল ছোড অইলেও ন ছাড়িগিয়ুম, হারাফ আমল, গুনার হাম ছোড অইলেও ন ধরিগিয়ুম, ন গরিগিয়ুম। ইয়ানর উঅর প্রতিজ্ঞা গরো। কিয়া, ময়দানে মাহশরত আল্লায় যদি হনো বন্দারে বাঁচাইতো চায়, তইলে এডে হনো কিয়াই আর বাঁচনর সুযোগ নাই। হনো কিয়াই ন বাঁচে। হিসাব যদি এরে আল্লায় লয়, হনো কিয়ারে যদি হয় আল্লায়, "এই, ইবা কি?" হদ্দে আমলনামা, খুল। যার আমলনামা বলে খুলিতে হইবো, ইতে শেষ। ইতার আর বাঁচন নাই। তো হিসাব হইল্লা লইবো হদ্দে আঁরাত্তুন, আঁরাত্তুন হিসাব লইবো দে, فسوف يحاسب حسابا يسيرا। সহজ হিসাব, সহজ হিসাব মানে হইল্লা ন খুলিবো, এনে পেশ গরিবো। ধরন, সভাপতি সাব ইয়ত বইস্যে, এবার ইবা চেক গরের। ও স্যার, হাত্তুন আছে জিনিস আইন্যে, চেয়ারা চাই। হ্যাঁ, তুই নে, যা, যা, যা। ন খুলে, যা। এই ইমানদারত্তুন বলে আল্লায় ময়দানে মাহশরত হিসাব লইবো দে, হিসাবে ইয়াসির মানি ইয়ান। আল্লার সামনে আমলনামা পেশ গরা যাইবো, ন খুলিবো। কিল্লা খুলিলে বাইজ্জে। কাফেরর ইবা খুলিবো। তা খুল। ও বেগ্গিন এরি। এবার সিল মারি দি, যা, জাহান্নাম। ইমানদার যারা আছে, ইতারার আমলনামার হিসাব ন। এতল্লাই আল্লার অলিয়ে হদ্দে কিয়ামতর দিন হিসাব যদি আল্লায় লইলে হনো ডর নাই। এই হতা ইয়ান ফেঁজিয়া। আল্লায় লইলে হনো ডর নাই। ফেরেশতা দিলে অইলে ডর আছে। কিয়া? হদ্দে যিবা যত বড়, ইবার দয়াও তত বড়। তো বেশি দয়াওয়ালা মাইনষে হিসাব লইবো, সিয়তে হরাহরি ন গরে। গরে না? যুন ছোড অথবা কিফটিয়া, আতর সারা দি ফানি ন গলে। রাতিয়া ভাত খাই ঘুম যাইবো, শুধু গালত আত দে। আতিক্কে মিয়ারা ভালো লই যাবে। এইল্লা হদুন বখিল নাই, আশাদ্দ দরজা। উনরে যদি হনো কিয়ারে হামারা হলে গইত্তে ন চায়। এই, দোয়ানত্তু আনলে পাকিত সিগারেট আনিস। ন যাইয়ুম, ন যাইয়ুম। কিয়াই হামারাইলে, কিয়াই ন যায়। আর হদুন মানুষ আছে না? মন দিল বড়। আঁর ভাই যাবার তারা যাবা। ইতারা হইবার আগে ফুয়া দুরে। কিয়ল্লাই? 100 টিক্কা দিয়েরে 70 টিয়ার বাজার, 38 টিয়া বাঁচি গেলে কি হয়? কিছু হাইজ গই যা। এতল্লাই বল চাই দেয় দে। হয়তো হনো কিয়ারে হামারান ন চায়, দুঁরিবার লাইবো। হ্যাঁ, ন। এইল্লা হয়তো মানে নাই। যুন হনো কিয়া হামারাইলে, ইবার হাম ইয়ান গইত্তো ন চায়। কিয়া? কিফটে দে এতল্লাই। আর হদুন আছে তো উদার। না, এত হরাহরি ন গরে। ইয়া, হদুন আছে দে। এই, হ টিয়া লইয়ে, 28 টিয়া। তো আরো তো এত টিয়া ফিরত। 2 টিক্কা ইয়ান ন চলিলো। বদলাই আনগই। এই যে। কেলে মন মানসিকতা ছোড দে, ইতাত্তুন হরাহরি বেশি। আর যিবার মন মানসিকতা বড়, ইবার তত বড় দয়ালু, উদারতা বেশি। তো এক আল্লার অলি হদ্দে ময়দানে মাহশরত যদি হিসাব আল্লায় লইলে আঁত্তু ডর নাই। কিয়ল্লাই? আল্লাত্তুন বড় উদার, আল্লাত্তুন বড় দয়ালু পৃথিবীত আর হনিকিয়া নাই। এত বড় দয়ালুয়ে আঁর নান এক্কান গুরা মিক্কা শরীর জাহান্নামত জ্বলিবল্লা ফয়সালা ন দিবো। এতল্লা আঁই খুশি আছি দে হিসাব আল্লায় লইলে। হ্যাঁ, ফেরেশতা দিল অইলে, ইবা তো আল্লাত্তুন বড় হম দয়ালু। ইতারা চিনি চিনি গইল্লে, হরাহরি গইল্লে ইতারা গরিবো দে। ফেরেশতা লইলে ডর আছে, আল্লায় হিসাব লইলে ডর নাই। সুবহানাল্লাহ। এতল্লা বড় পীর সাব রহমতুল্লাহ আলাইহি রাতিয়া উডিয়েরে হদ্দে, ও আল্লাহ, অনে নেককার অলরে জন্নত দঅ, আঁর মতো বদকাররে দুজখত দঅ। বড় পীর সাব রহমতুল্লাহ, আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি। ইবা নিজরে নিজে কি হদ্দে? বদকার। আরগুন বেগ্গুনরে হদ্দে দিনদার, নেককার। এই ইয়ান অইলদে আসল মানুষর পরিচয়। যারা প্রকৃত মানুষ, ইতারা কি হয় দে? বোয়ালি সাব হুজুর না। আঁর নিচে নিচ নাই, আঁর ফিছে ফিছ নাই। আঁর নিচে নিচ নাই, আঁর ফিছে ফিছ নাই। পাকিস্তান আমলত বলে বোয়ালি হুজুররে পুলিশে ধরি লই গিয়ে জাগা জমিনর মামলাত। তো পুলিশে ধরি লই গিয়ে দে ভাইয়ে অলে মামলা দিয়ে দে। ইবা বলে বঁর তলে হতিয়ানর, জাগার হাগজ পান্না যিন আছে, বেগ্গিন এনগরি বড়িয়েরে বঁর তলে লই কুর্টত গেইয়ে। তো যাইয়েরে কাঠগড়ার ন থিয়ায়, সামনে থিয়াইয়েরে হদ্দে, ও হাকিম সাব, বিচারকরে হদ্দে, ও হাকিম সাব, আঁর ভাইয়ে অলে হদ্দে আঁরে মামলা দিয়ে জাগার লাই। এহন ইন্দি ফইট্টা মাদ্রাসার মধ্যে আঁত্তু ঘন্টা ফরা ফরিবো, দেরি অই যারগই। ধরো এডে হাগজ আছে, হাগজ মূলে জাগা যারে ফাই তারে দি ফেলাই, আঁই মানি লই। আসসালামু আলাইকুম। হই আই যারগই, হাকিম সাব হলি বা চেয়ারা তো হতা ইন সাদা সিধা ইন দেইয়েরে হদ্দে, হুজুর কি অইয়্যে? জাগা হনিকার ন, জাগা অনর। হাগজও হদ্দে অনর। ফুরা জিন্দেগি ভর গেইয়্যে স্লোগান উগ্গা ইবার কি? একজনে যাইয়েরে হদ্দে, হুজুর, অনত্তু এক্কান দুষ আছে। বোয়ালি সাবরে যাইয়েরে হদ্দে, অনত্তু এক্কান দুষ আছে। ইবা হদ্দে, ও, তুইও হান্ডা ন হঅ, আঁইও হান্ডা ন হাই। তুই আঁর এক্কান দুষ দেখিয়ো দে না, আঁর আগাগোড়া বেক্কো দুষ। আরগিন তুই ন দেইলে কা, আর আঁই আরগিন সংশোধন ন অইলাম কা? আঁই সংশোধন ন অইতে আঁই হান্ডা ন হাইর, তুই ন দেহ কা, তুই তো হান্ডা ন হার। দেখিয়ো নি? আসল মানুষ হয় দে উনরে, যুন নিজরে নিজে ন দেহে। আর যদি আঁরে আঁই দেই ফেলাই দে, ইয়াত্তুন বড় ক্ষতি পৃথিবীত আর নাই। তাইলে বড় পীর সাবে নিজরে কি হদ্দে? বদকার। আরগুনরে হদ্দে নেককার। তো আল্লারে হদ্দে, ও আল্লাহ, অনে নেককাররে জন্নত দিবান, আঁর নান বদকাররে দুজখত দিবান। কিন্তু আঁই দুজখত দিলো, অনর হাছে আরেক্কান আঁর আবেদন অইয়্যে দে, দুজখত থাইয়েরে যদি আঁই অনর লয় এক্কান সম্পর্ক রাইত ফারি, তো আল্লাহ যথেষ্ট। ইয়ান দলিল ন, ইয়ান মানে বড় পীর সাবে দুজখুয়া অইয়্যে দে ন। ইবা উগ্গুয়া মুহাব্বত, এশক মারফতর উগ্গুয়া স্থান, স্থান পরিবর্তন অইয়্যে দে। ইবা উগ্গুয়া অবস্থা পরিবর্তন অইয়্যে দে। উম্মতল্লাই বুলি ইবা শরীয়তর দলিল ন। কি হইতো চাইয়্যে দে? আঁর আসল টার্গেট অইয়্যে দে অনে। বেহেশত ইয়ান মাত্র লাগেদ্দে, এডে যন ছাড়া অনল্লা সাক্ষাৎ ন অইবো দে। বেহেশত কিয়ল্লা লাগেদ্দে? বেহেশতত যন ছাড়া আল্লাহর সাক্ষাৎ সম্ভব নয় দে, এত বেহেশত লাগেদ্দে। এন হদ্দে। تو جنت را بنه کهده و من بد را به دوزخ برد. تو جنت را بنه کهده و من بد را به دوزخ برد، که بس باشد مرا آنجا تمنای وصال تو. که بس باشد مرا آنجا تمنای وصال تو. ও আল্লাহ, আঁরে এক্কা গরি অনর পাগল বানো। বেহেশত, জন্নত ইন আঁত্তুন লাগেদ্দে, এডে যন ছাড়া অনল্লা আল্লাহ সাক্ষাৎ ন অইবো এতল্লা। তইলে আসল টার্গেট ইয়ানরে ঠিক গরি, ময়দানে মাহশরর মধ্যে আল্লাহর সামনে দণ্ডায়মান উপস্থিত অওয়া ফরিবো দে, থিয়া ফরিবো দে কাঠগড়াত। এই ডরগান যদি আঁর ভিতর, অনর ভিতর যদি ন আইয়্যে দে অয়, এডে ওয়াজ, দোয়া, নসিহত, সভা, সমিতি, সম্মেলন, যত কিছু গরিবো গরক, আঁর জীবন পরিবর্তন ন অইবো। পরিবর্তন অইবো দে হঁত্তে, আগদি আঁত্তুন বিশ্বাস গরা ফরিবো দে, এই দিন দিন নয়, আসল দিন কিয়ামতের দিবসের দিন। এই জীবন জীবন নয়, আসল জীবন পরকালের জীবন। এই বিচার বিচার নয়, আসল বিচার পরকালের বিচার। এই জিনিসগান আগদি আঁত্তুন বুঝা ফরিবো। ইয়ান বুঝিলে অনর জীবন আস্তে আস্তে গুছাই আইবো। অনে আরেকজনর উগ্গুয়া ফইসা, উগ্গুয়া টিঁয়া, জোরা হত্তুন বারা বেশ ডর লাইবো দে আরেকজনর উগ্গুয়া টিঁয়া আত্মসাৎ গইত্তো, নষ্ট গইত্তো। ফরর হক। ইয়ে বেগ্গিন নিজর নান লাগে। টিঁয়া অইলে ইয়ে জেফত ঢুকা ফরে। ভাত অইলে ইয়ে গালদি ঢুকিল। হারাম বলে গলাত বাজি গিয়ে। কি মুলই হয়? হারাম ন হাইয়ো, হারাম ন হাইয়ো। গলাত আটকি গিয়ে। ইয়াইল্লা লাগি। কিন্তু অনে যেত্তে ইয়ান বুঝিবান, لا يدخل الجنة جسد غذي بالحرام, ওই শরীর জন্নতত যাইত ফাইত্তো নয়, যেই শরীরর মধ্যে হারামর বিন্দু পরিমাণ অংশ থাকে। ইয়ান যেত্তে বুঝত আইবো, তহন অনত্তুন হারাম হামাইর, অবৈধ সম্পদর প্রতি এন ভাবে ঘৃণা সৃষ্টি অইবো দে, অবৈধ সম্পদরে এন ভাবে ডর লাইবো দে, জোরা ফরে এন গরি ন ডরাইবো না। এই বুঝিয়ান হঁত্তে আইবো? এই ইয়ানল্লাই মাঝে মাঝে এইল্লা বৈঠকত বোয়া ফরে। পরিবেশ অইলদে ভিন্ন জিনিস। পরিবেশ বউত বড় হতা। পরিবেশর হারনে অনেক সময় মানুষ অলর অবস্থার পরিপ্রেক্ষিতে, পরিস্থিতি, মানুষ ইবার হতা, কার্যকলাপ, আচার ব্যবহার, চাল চলন, হাঁটা বসা, উডা ফিরা, চলা ফিরা, রফতার গুফতার, কিরদার, এই বেগ্গিন অনেক সময় পরিবেশর হারনে স্থান পরিবর্তন অয়। শক্তিশালী। যেমন মরিয়ম আলাইহিস সালাম উগ্গুয়া মাইয়াফোয়া। বাফর নাম অইয়্যে দে এমরান। বাইতুল মুকাদ্দাসর ইমাম। হযরত এমরান আলাইহিস সালাম উগ্গুয়া নবী। তই এমরান আলাইহিস সালামর ইস্তিরিয়ে মানস গরেদ্দে, হদ্দে আঁত্তু যদি উগ্গুয়া সন্তান অয়, ইবারে আঁই বাইতুল মুকাদ্দাসর খেদমতল্লা দিয়ুম। বাইতুল মুকাদ্দাসর খেদমতল্লা ওয়াকফ গরি দিয়ুম। এহন সন্তানর জাগাত অইয়্যে দে মাইয়াফোয়া, অইয়্যে দে কি? মাইয়াফোয়া। এহন মাইয়াফোয়ারে মসজিদর খেদমতত দিতে রে। তই মাইয়াফোয়া এমরান আলাইহিস সালামর ইস্তিরিয়ে হদ্দে, إني وضعتها أنثى। ও আল্লাহ, আঁই তো মানস গইজ্জিলাম দে আঁত্তুন অইলে ফোয়া ইবারে আঁই মসজিদর খেদমতল্লা দিয়ুম, ইয়াত আঁত্তুন মাইয়াফোয়া অইয়্যে দে না। তো আল্লাহ হদ্দে, وليس الذكر كالأنثى। ইবা দুনিয়ার সাধারণ মাইয়াফোয়া ন, ইবা হাজার হাজার মরদফোয়াত্তু দামি এইল্লা উগ্গুয়া মাইয়াফোয়া। হদ্দে, وإني سميتها مريم। ইবার নাম আঁই রাইক্যি দে মরিয়ম। وإني أعيذها بك وذريتها من الشيطان الرجيم। আল্লাহ ইবারে শয়তানি সমস্ত ওয়াসওয়াসাত্তুন, কুমন্ত্রণাত্তুন ফানা দে। এই মরিয়ম আলাইহিস সালাম, ইবা জন্ম লাভ গরনর ফরে বাফ মারা গেইয়ে, এহন ইবার জিম্মাদার হন অইবো? ইতে হদ্দে আঁই, উইতে হদ্দে আঁই, এক হাজার কি অইয়ে? হইজ্জা অই যারগই। তহন তৎকালীন যুগর মইধ্যে এই সিস্টেম ইয়ান আছিল। হনো এক্কান জাগাত যদি এরে বেগ্গুনর হক সমান ভাবে অয়, এই জাগা ইয়ানত শুধুমাত্র জিনিস নির্ণয় গরিবল্লাই লটারি দঅন জায়েজ আছে। এনে স্বাভাবিকভাবে লটারি হারাম। কিন্তু হনো এক্কান জাগাত দেহা যাদ্দে বেগ্গুনর হক অইয়ে দে সমান। হনে হন্নান লইবো ইয়ানর মইধ্যে হইজ্জা। জান নাকি? এক বাফর চাইর সন্তান। চাইর সন্তানল্লাই বাফে চাইরগান দোয়ান রাগি। চাইরুয়ান দোয়ান এক মার্কেটত। এহন চাইরুয়ানর বেচা কিনো প্রায় সেম। এহন গরিবো কি, ভাই অলে হদ্দে, এহন চাইরুয়ান দোয়ানর মালিক তো আঁরা চাইরো ভাই, হনে হন্নান লইবো? ডঁরগা হদ্দে আঁই রিয়াজুদ্দিন বাজাররগান লই। মাইজ্জা হদ্দে আঁই নুপুর মার্কেটরগান লই। ইয়ার ফররগুয়া হদ্দে আঁই কারওয়ান সিটিরগান লই। ইয়ার ফররগুয়া হদ্দে আঁই আরেক্কান নাম হন শহরর, জোহর মার্কেটরগান লই। হ্যাঁ? কিন্তু এইল্লা যদি বেগ্গুন এক্কান এক্কান লইলে নিবে ভিন্ন হতা, কিন্তু এডে হয় কি, একজনে হদ্দে না, আঁই লইয়ুম নুপুর মার্কেটরগান। ইতে হদ্দে না, ইয়ান আঁই লইয়ুম। এন যদি হইজ্জা অই যায়গই, এডে যেহেতু বেগ্গুনর হক সমান, লটারির মাধ্যমে হনিকে ঠকনর সম্ভাবনা নাই, হয়তো ইয়ান মইধ্যে লটারি দে। যেইল্লা নাকি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যুদ্ধত যাইবার সমতে স্ত্রী সাথে হন্না লই যাইবো, ইয়ানল্লাই লটারি দিয়ে লই যাইবো। গেলে হনো স্ত্রী যেন কি ন অইতো, অভিযোগ গরি ন ফারে। আমার রসুলে হদ্দে 1000, ইবারে লই যাইবো। এইল্লা যেন নেই, বলো তো দিলত নয়। তো হুজুরে কেন গইত্তো, হনো এক্কান যুদ্ধ যদি হুজুরত্তু যা ফইল্লে, সাথে যদি স্ত্রী লই যা ফরদ্দে অয়, তইলে এক্কান লটারি দিবো। এডে স্ত্রী বেগ্গুনর নাম থাইবো, এবার তো যিবার নাম উইট্টে, ইবারে লইয়েরে যাইবো। মরিয়ম আলাইহিস সালামর বাফ যেত্তে এন্তেকাল অইয়ে, ইবার লালন ফালন হনে গরিবো? ইয়ান লইয়েরে এডে মতবিরোধ, ইতে হদ্দে না আঁই ফালন, ইতে হদ্দে আঁই, তহন হদ্দে গিয়া গরো লটারি দিবো। কেন গরি লটারি দিবো? হদ্দে বেগ্গুন উগ্গা উগ্গা হলম ল। হলম লইয়েরে দরিয়ার মইধ্যে মালা মারো। হলম সাগরত মালা মারো। এহন যিবার হলম ডুবি যাইবোই, ইবা জিম্মাদার। যিবার হলম ন ডুবিয়েরে আবার উঅর মিক্কা ভাইয়েরে আবার ওয়াফেস আই যাইবোই, এই ইবাই কি অইবো দে? মরিয়মর জিম্মাদার অইবো। কুরআন শরীফত আল্লাহ হদ্দে, وما كنت لديهم إذ يلقون أقلامهم أيهم يكفل مريم وما كنت لديهم إذ يختصمون। মরিয়ম আলাইহিস সালামর জিম্মাদার ঠিক অইয়ে। লালন ফালন গরেদ্দে হন, হলম আইস্যে দে হার ঘর, হালার জামাই, হালু, জকরিয়া আলাইহিস সালাম। জকরিয়া আলাইহিস সালামে লালন ফালন গরের। হডে? জকরিয়া আলাইহিস সালাম অইলদে তহন বাইতুল মুকাদ্দাসর ইমাম। এডে মসজিদর দেহা যায় এক্কান কামরার মইধ্যে মরিয়ম আলাইহিস সালামরে রাইক্যে। ও তরমুজর মৌসুম নয় তরমুজ, আমর মৌসুম নয় আম, আপেলর মৌসুম নয় আপেল, বেমৌসুমি ফল মরিয়ম। كلما دخل عليها زكريا المحراب وجد عندها رزقا قال يا مريم أنى لك هذا قالت هو من عند الله إن الله يرزق من يشاء بغير حساب। জকরিয়া আলাইহিস সালাম যেত্তে মাঝে মধ্যে চাইতো যায়, কেন গরে, উমারে যেহেতু লেচু, উমারে ইবা তো লেচুর মৌসুম নয়, মরিয়ম, ইবা হডে ফাইলা? ইবা তো তরমুজর মৌসুম নয়, তরমুজ হডে ফাইলা? সাথে সাথে মরিয়ম হদ্দে, هو من عند الله, হডে কা ফার, আল্লাহ ফাটাই দিয়ে। হনে ফাটাই দে? বেমৌসুমি ফল ফাটাইয়ে দে হনে? একই মরিয়ম, ইবা যেত্তে গোসলহানাত গেইয়ে, গোসলহানাত্তুন বাইর অর, হঅর এভাবে সিনার মইধ্যে জাফাইয়া, فتمثل لها بشرا سويا। সামনে দেহা যাদ্দে সুন্দর একজন যুবক। মরিয়ম আলাইহিস সালাম গোসল গরি বাইর অদ্দে, এডে সামনে যাইয়েরে থিয়াইয়ে। قالت إني أعوذ بالرحمن منك إن كنت تقيا। মরিয়মে ডাক মারের, হে যুবক, খবরদার, তুঁই যদি আল্লারে ভয় গরো দে অয়, আঁর লাই বেকুয়েশ্যা গইত্তে ন চাইয়ো। আঁই হারাফ মাইয়াফুয়া নয়, সরি যগই। তহন মানুষ ইবায় বলে ডাক মারের, "إنما أنا رسول ربك لأهب لك غلاما زكيا।" আঁই মানুষ নয়, আঁই জিবরিল ফেরেশতা। তুঁই ডরর দে। তই কিয়ল্লা আইস্যো দে? তোঁয়াত্তু উগ্গা সন্তান অইবো দে। জিবরিলে হঅর, বিয়া অইয়ে না? বিয়া ন অ। তোঁয়াত্তু উগ্গা সন্তান অইবো, لأهب لك غلاما زكيا। পবিত্র এক সন্তানর সুসংবাদ দিবাল্লা আইস্যি দে। তহন মরিয়মে হঅদ্দে, قالت أنى يكون لي غلام ولم يمسسني بشر ولم أك بغيا। আঁত্তুন কেনে সন্তান অইবো? অবৈধ তরিকায় আঁই হনো কিয়ল্লা হারাফ হামও ন গরি, আবার বৈধ তরিকায় আঁল্লা হনো বিয়া শাদিও ন অয়, আঁত্তুন কিভাবে সন্তান অইবো? হনে হঅদ্দে? মরিয়মে। এক্কে এনকা হঅ। ইবা ননি এর আগদি বেমৌসুমি ফল আইস্যার সাথে সাথে হইয়্যে দে ইন হনে দিয়ে? তই ইয়ো স্বামী ছাড়া, বিয়া ছাড়া সন্তান হনে দিবো দে? ইয়ান ইবাত্তু বুঝত কেন ন আইয়ের? পরিবেশর ভিন্নতার হারনে তাৎক্ষণিক বুঝত ন আইয়ে দে। ফইলা আছিল দে মুসইদ্দর ভিতর, ইয়াতে গোসলখানার ভিতর। দেখিয়ো নি, পরিবেশর কি দখল? এতল্লাই এই আখেরাতমুখী জীবন গঠন গরিবল্লাই, দুনিয়া ইয়ান চিরস্থায়ী নয়, আল্লার হাঁছে যা ফরিবো, হায়াতরে নষ্ট ন গরিবল্লাই সবচেয়ে বড় এক্কান বিষয় ইয়ান অইয়্যে দে, এবাদতর কিছু পরিবেশ সমাজর মধ্যে কায়েম গরা। আল্লাহ তৌফিক দঅক, আমিন। সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.